ఓం శ్రీ మాత్రే నమః. అందరికీ నమస్కారం. డిసెంబర్ 29 గురువారం 2022 వృషభ రాశి యొక్క రాశి ఫలితాలు ఏ విధంగా ఉన్నాయో ఈ వీడియోలో చూద్దాం. ఈలోగా మా ఛానల్ని ఫస్ట్ టైం చూస్తున్న వారైతే తప్పకుండా లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, పక్కనే ఉన్న బెల్ ఐకాన్ను క్లిక్ చేయండి. ఇప్పుడు వీడియోలోనికి వెళ్ళిపోదాం. నాయకత్వ లక్షణ సారం అనేది అంతా ఆత్మవిశ్వాసంలో ఉంటుందని గుర్తించండి. ఎందుకంటే మీరు మీ అనారోగ్యంతో దీర్ఘకాలంగా పోరాడుతున్నారు. రోజులోని 2వ భాగంలో ఆర్థిక పరిస్థితి మెరుగుపడుతుంది. మీరు పిల్లలతో లేదా మీకంటే తక్కువ అనుభవం గల వారితోనూ ఓర్పుగా ఉండాలి. ఒకవైపు ఆకర్షణం మీకు కేవలం తలనొప్పిని తెస్తుంది. ఆఫీసులో మీరు చేసే కొన్ని మంచి పనులకు ఈరోజు మీకు గుర్తింపు లభించనున్నది. మీరు ఇతరులతో కలిసి గోసిప్ గురించి మాట్లాడకండి. ఇది మీ యొక్క పూర్తి సమయాన్ని వృధా చేస్తుంది. ఈరోజు మీ జీవిత భాగస్వామి తాలూకు దుష్ప్రవర్తన మీపై చాలా ప్రభావం చూపవచ్చును. మంచి కాలం, కీలక పనులను పూర్తి చేయగలుగుతారు. విషయ పరిజ్ఞానం పెరుగుతుంది. వాణిజ్య రంగంలోని వారికి కీలక వ్యవహారాలు కలిసి వస్తాయి. ముఖ్య విషయాల్లో సామరస్యంగా ముందుకు వెళ్ళటం మంచిది. విద్యార్థుల ప్రయత్నాలు అనుకూలిస్తాయి. సంఘంలో గౌరవ మర్యాదలు పెరుగుతాయి. వ్యాపార ఉద్యోగాలలో ఆశించిన మార్పులు ఉంటాయి. వివాదాలకు సంబంధించి విలువైన సమాచారం అందుతుంది. దైవ దర్శనాలు చేసుకుంటారు. విందు వినోద కార్యక్రమాలకు ఆహ్వానాలు అందుతాయి. మీ యొక్క లక్కీ నెంబర్ 2. పరిహారం వచ్చేసి మంచి ఆరోగ్యం కోసం ఆదిత్య హృదయ పారాయణం చేయటం శుభ ఫలితాలను ఇస్తుంది. ధన్యవాదాలండి. మా ఈ వీడియో మీకు నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, పక్కనే ఉన్న బెల్ ఐకాన్ను క్లిక్ చేయండి.